바꿀 생각 없는 한국 아파트 층간소음. 한국 아파트 층간소음 하루 이틀도 아닌데 이거 매너 문제 아니냐. 요즘 애들 뛰어서 그렇다. 말이 많다고 함. 근데 알고 보면 이건 사람이 아니라 구조 문제임. 발소리, 의자 끄는 소리 같은 충격음은 공기를 타는 게 아니라 콘크리트를 그대로 타고 내려옴. 해외는 다름. 유럽, 일본 아파트는 바닥을 아예 떠있게 만드는 플로팅 플로어를 씀. 고무코르크 같은 탄성층으로 진동 자체를 끊어버림. 그래서 독일, 영국은 신축할 때 소음 성능을 법으로 검사함. 기준 못 넘기면 사용 불가. 그럼 한국은? 기존 아파트는 다 뭐냐고? 있음. 위층은 충격흡수 매트와 방진 패드, 아래층은 방진 클립 천장 이중 석고보드. 결론. 층간소음은 인성 문제가 아니라 기술 격차 문제. 한국 아파트 층간소음. 아직 보정이 필요하다.